치치. 물 줄게. 물 먹고 싶은가 봐. 치치. 갈증이 났구나. 점프해봐. 싫어? 해봐. 너 잘하잖아. 저렇게 몸이 뚱뚱해도 점프 잘해. 사뿐하게 아주. 해봐. 잘하네. 물 또 먹네. 책은 엄마가 물려주신 거 참 유기하게 잘 쓰고 있어요. 엄청 오래된 거예요 이거. 예의를 갖추면서 명당자에 딱 놓지. 어느 것을 풀이고 어느 것이 미나이더냐. 갖다 갖고 와. 어째 놓고 왔지 그거를? 나무가 되어가는 아스파라거스. 사람이 너무 풍족하면 귀한 줄 몰라. 근데 다른 게 먹을 게 너무 많아서 그런 것 같아. 까먹어. 들어가. 들어갔다. 저 뒤에 누구야? 뭐 혼난다 그러다가 형한테. 제가 뭐 파란 부분 좋아하거든요. 맛있는 거야. 그럼 혼자 몰래 먹고 있는데. 이거 아니래. 어제는 배추는 잘 먹던데. 뭐 하나도 맘 편히 못 먹는 거야. 됐대.
깜짝이야. 올려놨던 거. 여기 오이가 좀 많이 들어가서 액젓 반컵 더 넣었어요. 하나는 조금 하얗게, 하나는 좀 뾰족뾰족하게 한 거예요. 개똥이 요새 줄 없어. 개똥이 요새 줄이 없어갖고 풀어 2m도 넘었어. 밥 말아 먹고 싶네요. 맛있어. 그래. 가만 있어봐. 가만히 좀 있어봐. 아이고, 눈곱 띄려고 그랬더니만. 눈곱 띄고 줄게. 아니 여기 좀 눈 주변이 지저분해가지고 지금 인공눈물 넣고서 청소 좀 하랬더니 이제 지금 맨날 하니까 지겨운가 봐. 우리 태평이가 좋아하는 음악. 태평이가 좋아하는 음악이지? 가만히 있네. 음악 듣는 거 봐. 이 음악 좋아해요. 수확의 계절이면 어김없이 이가 먹고 싶어서 그래요. 아까 먹었잖아. 웃겨.
언제 자를 거야 이거. 네 진짜 털 좀 자르려고 그러면 아주. 시간이잖아. 아이고 진짜. 아이고 진짜. 놀랬다. 요거 목에다 물린 거야. 아유 힘들어. 형아 음악 감상하는데. 진상이 여기 형 자리에 좀 걸터앉은 거 봐. 그쪽도 거기 앉고 싶어? 에이, 그쪽도 거기 앉고 싶대. 아이고. 아유 쿨매트에 어떻게 앉고 싶대. 진상이 것도 있어요. 보랏빛이고 저는 파랏빛이고. 이리 파랏빛이래. 앉아 앉아. 그래. 오랜만에 노랭씨랑 같이 마주보면서 흰양이 걔 있잖아 큰 애. 걔가 작은 우랭이나 그 작은 애를 갖다가 간식을 다 뺏어 먹어. 얘네들 오늘 안 보이네. 이 비린내 낳고 맞고서 달려오는데 멀리 갔나? 뭐라고? 걔가 누랭씨가 다 먹지를 못해가지고 살이 좀 빠지네요. 애기 때는 통통하더니. 아이 먹어 먹어. 고기 아직 남았네. 다 먹었다 이게? 뭐야 딱 얘는 정량이 있더라고. 이거는 내가 냉장고에 넣어놨다가 또 다음에 또 1대1 만나면 또 줘야지. 농부님 아침 식사고요. 저도 배고플 때 저녁에 야식으로 먹는 너무 간단해. 다이어트 마라탕. 딸아이가 사놓고 간 건데. 삼분
한 접시 더 가져왔어요. 비가 점점 더 온다. 저 아래 동네는 벌써 밤꽃이 피려고 허옇더라고요. 우리는 조금 지대가 올라가니까 좀 덜한데 아래 동네만 해도 밤꽃이 허옇게 폈더라고요. 개덩이가 안 보이네. 이쯤 되면 나와야 되는데. 어? 해마다 여기는 땅콩 심는 자리인가 봐요. 제가 전에 여기 영상 한번 찍었었잖아요. 오, 제법 자랐다. 와, 저기 팥꽃 봐. 아직 양파는 수확을 안 하셨다. 고추, 어머, 얘는 따먹어도 되겠는데? 개똥아! 아. 왜 여기 있었어? 집에 가자. 이거 간식 먹어야지. 응? 이거, 가자. 나 따라와. 밀림이다, 밀림. 이 내과요, 지금. 내과가 밀림이 됐어. 내가, 이러, 오! 이리 와. 아, 이거 니네 집이잖아. 나는 들어오고 주인이 저 밖에서 있어. 먹어, 갖다 놨어. 물도 없네. 물 갖다 줄게. 물 갖다 놨어. 얼른 마셔, 이제. 이 동네 애들 강아지들이랑 노느라고 요새 바쁘대. 나 간다. 아니, 저렇게 이쁘단 말이야? 이거 이팝나무 아니잖아요. 너무 이쁘다. 그러니까 산책을 하기 편한 게 저런 볼록 거울이 다 있어가지고 편해. 아, 부럽네. 옥수수. 배꼽 간식 좀 주라. 이게 대나무 모종인가 봐요. 지난번에 여기서 대나무를 엄청나게 키워봤는데 지금 또 새롭게 심으셨네. 시골에서 가장 많이 심는 거 옥수수와 고추. 아유, 이거 이뻤겠는데 내가 이쪽 동네를 너무 오랜만에 왔다. 아유. 온 천지가 다 노란 꽃이야 지금. 저 계란꽃하고. 아, 이쁘다. 연핑크. 요새는 시냇물이 안 보여요, 저렇게. 응? 무슨 일인지 몰라. 아니, 어떻게 이렇게 다 점령해버렸지? 큰 갈대풀이 있잖아요. 기농할 때하고 또 달라.
백과 모습이. 와, 대박 정갈하다. 세상에. 저거 봐. 프로야 프로. 살고 봐. 저희 집 살고는 예양실조래요. 그게 낙과가 됐거든요. 그 낙과에 해당되는 비료를 좀 줘야 된다네. 여기 또 허락히 열릴 텐데 좀 있으면.